ប្រណែចាញ់សូនលៀនណាបាទនេះជម្រាបច្បាស់ការរបស់ពួកឡាវគេត្រូវការឈ្នះដែរបាទបាទចាំមើលអ្នកណាឈ្នះគ្មានស្មារតីបាទពីក្នុងសំខាន់នេះគេឡាកលឡាវឈ្នះក៏អត់ឈ្នះគេបានហើយគេបានលំដាប់លេខ 2 អូលំដាប់លេខ 2ក្នុងចំណោមពួកអ្នករបស់គេសម្រាប់ឈ្នះហ្នឹងក៏តែឈ្នះមកប្រកួតក្នុងចំណោមពួកគឺទៅហើយបាទបាទឡើងហើយលោកស្រាវុធបាទបាទដែលបាញ់ចាញ់ទាំងពួនគេថាតានីថាធ្លាក់ដល់មកដូចខ្លាខូនសឹកបបងហើយបាទមិន
ហើយនឹងច័ន្ទមូលៀបបាទនេះគឺជាជំហានឆ្ពោះទៅកាន់ធ្វើជាម្ចាស់ខ្សែក្រវ៉ាត់សម្រាប់រដូវកាលរបស់ខារ៉ាបាវដែលបានឧបត្ថម្ភទាំងស្រុងនៅក្នុងកម្មវិធីរបស់យើងបាទ6000អ្នកឈ្នះបាទលេខ2 3000បាទលេខ3 1000បាទ500គេថាទុកចាយគ្នាទៅបាទបាទប្រសាល់ប្រមាណទៀតខារ៉ាបាវគឺនឹងឧបត្ថម្ភបន្តជោហាទៀតបាទយើងទស្សនាទឹកទី1ច័ន្ទមូលៀបត្រូវការឈ្នះប្រាជ្ញាដោយសន្លប់ទៀតគឺថាមិនងាយកាត់មិនបាច់កាត់ក្តីតែម្ដងបាទបាទមិនចាំបាច់រាប់ពិន្ទុទេពីព្រោះថាច័ន្ទមូលៀប3ប្រកួតកន្លងទៅគេឈ្នះ2គេចាញ់1គេមាន7ពិន្ទុបាទក៏ប៉ុន្តែគេមិនបានបោះបង់ការប្រកួតដោយលងសំណាងទេបាទអាលងសំណាងនោះគឺថាយ៉ាប់ហើយប្រយ័ត្នត្រង់ថាប្រកួតចុងក្រោយរបស់គេគឺថាបោះបង់ការប្រកួតលោកសារ៉ុនបាទបាទដូច្នេះគឺឱកាសរបស់គេមានតិចមែនទែនតាចូលកដាប់ដៃសើក្រោមរបស់ច័ន្ទមូលៀបអ្នកមោងឫស្សីខាត់បានដំបងបាទច័ន្ទមូលៀបនេះអ្នកបានដំបងតាចូលរៀតឆ្វេងស្ដាំរបស់ច័ន្ទមូលៀបកដាប់ដៃច័ន្ទមូលៀបណាផុនណាផុនសឹកថយច័ន្ទមូលៀបកំដាល់ឆ្វេងអូហូគឺដូចគ្នាឆ្វេងស្ដាំសើអូហូកដាប់ដៃធ្ងន់យ៉ាងនេះបៃមនុលយើងសំសាមែនច័ន្ទមូលៀបដល់ស្ដាំចាប់អប់កដាប់ដៃស្ដាំច័ន្ទមូលៀបស្ដាំច័ន្ទមូលៀបបាទណាផុននឹងតែកោចជើជើងញ័រជើងច័ន្ទមូលៀបដល់ឆ្វេងស្ដាំទៅហើយអើគេជឿគេតរាប្រកិច្ចជាមួយអ្នកវាយទៅណាមិនត្រូវទាត់ជើងឆ្វេងរបស់ថ្លាវម្ដងបាទច័ន្ទមូលៀបទាត់ស្រាប់ពីរជើងតាមច័ន្ទមូលៀបណាមពុនអើទៅបាននេះមើលទៅចាប់អស់ហើយចង្គង់ច័ន្ទមូលៀបចង្គង់ច័ន្ទមូលៀបចាក់ចង្គង់ឆ្វេងច័ន្ទមូលៀបចង្គង់ត្រាំច័ន្ទមូលៀបអូហូប្រហែលនឹងមិននឹងតែច័ន្ទមូលៀបល្អនេះអើតាមឆ្វេងទៅហើយទៅហើយអត់អីគ្រាន់តែល្អិលជើងទេក៏រាន់តែទុនជើងអញ្ញាកដាបានបាត់ទៅហើយបាទចេះសំណងអញ្ញាកដាខត់ទាន់ហើយបាទកុំឲ្យស៊ីជេផឹកទឹកហើយផឹកទឹកស៊ីជេហើយ5 6 7 8ណាប់ដៃពេលនេះក៏គាត់បន្តប្រាអ្នកបដាឡានេះនិយាយឡើមួយខ្ញុំមិញស្ដាប់បានបានច្បាស់ដែរលោកប្រពន្ធប្រាជូនទៅរូបភាពបងប្អូននៅជាដែនឡើផងបាទនៅមុនខាមបាទចាគង់ច័ន្ទមូលៀបចប់ទឹកទី1ចប់ទឹកទី1ណែឲ្យទឹកចេញក្រៅអូតើគូប្រជុំសន្សំពិន្ទុកម្ពុជាជាមួយនឹងឡាវទឹកទី2បាទទឹកទី2រ៉ាន់ធូសម្រាប់កីឡាករបាទខុំវេតសាធារណរដ្ឋប្រជាមិត្តឡាវជើងរបស់អោយយេស្រួយស្រួយដល់ហើយដៃមកទៅមុនមកទៅមុនតែខាស្នាមរបស់មនលៀបចូលទៀតដូចជាស៊ូជាមួយនឹងមនលៀបមិនបានទេមើលទៅបាទទៀតបាទដៃខុំវេតនេះគឺថាជាមួយនឹងឡាវចត្រាហ្នឹងគឺបោះបង់ការប្រកួតនៅការពីប្រហែលទុតមុននោះបាទខាស្ដាំមើលទៅទួយលៀបដូចជាដៃរហ័សថ្ងៃនេះគឺថាសកម្មភាពរបស់គេនោះដូចជាល្អហួសពេកទៅហើយបាទម៉ែកបាទទៀតជើងរបស់ពលៀបដៃខាវជើងរបស់កីឡាករខុំវេតអាចទប់ទល់បានតិចតអូយសភាពទឹកទី2នេះដូចជាធ្ងន់ជាងទឹកទី1ទៀតបាទប៉ុន្តែរាប់ម្ដងទៅហើយមាញ់មាញ់សម្រាប់ទឹកទី1របស់កីឡាករខុំវេតនោះបំបាយដែរទៅទៅនិយាយជូនថាច័ន្ទមលៀបគេត្រូវការឈ្នះដើម្បីចូលវគ្គខ្វែងបាទឯទៅបីជាលំដាប់កម្ពុជាមាន2ក៏ដោយគេត្រូវឆ្លៀតចូលទៅក្នុងពូលបរទេសមួយទៀតបាទបាទ
บ่าจังให้กิจอมดูเนี่ยประดาลารูปนี้แต่มรองบ่าประเดี๋ยวประดาลากิจการชนะได้เอาแต่ชนะกิจไต่ด้วยกันเนี่ยบ่าบ่าจังจะเมื่อคอมเวทเมื่ออย่างไม่ได้อาจตกใจนั่งตมงุนระบบกีฬาก็กัมพูชียืมมาไอออสบ่าสมอคุณนะลูกเนี่ยนิ่งต้องได้ใต้แต่บ้านไปตามนานจะบุญนะแกอันยุกทางตัวบายอนขนมกับไซตัวสำหรับจิตตีเป็นเจ้าบ้านลูกเนี่ยกันเนี่ยโอ้ยขาหลุดไปคอมเวทนั่งอาจตกนั่งตมงุนได้ระบบกีฬาก็บุญเลียบนั่งบ้านรอแมนเทนบ่าเฮ้ยนกก็หล่อเที่ยงไงนี่บุญเลียบบ้านได้ระบอแล้วทางสนามเทียนระบอกีฬาก็บุญเลียบเชิงระบอกีฬาก็คอมเวตโตเชิงบุญเลียบได้ค้างลูกโจตื้อบ้าการจะซออันจุดโดยเจอฮานามันหรือก็เปรียมคลายซอยังปิงปิงกระดอบ้าเมื่อโกกรงลังกานะเบิ้งเย่ตะกระกระบุญฉบับกีฬาแกหาท่าซออันจุดได้บุกการจะกันนับได้สูดบ่เติมจำกระดานมุกเลยบาดจักรงระบอกกีฬาก็คอมเวทจึงจักรงระบอกกีฬาก็บนเรียบไปได้บ่าเอ็ดบําไปดาวไอ้งากระดาลต้นสุพีเอ็ดรอเตียนอ้ายยาบ่าสู่บ้านใดนะไม่เตียนโอ้โหบนเรียบบ่าคอมเวทเมื่อเติร์โรกอะไรออกกะเอาต่อตุลปราตุงนไดคลั่งๆตะเลยกันแล้วก็บุญเลียบดูเชียร์อัดตอนมีโอกาสทีบ่าพี่ผัวท่าจังตรมตั้งพี่ตึกนี้ตะไห้บัดยังเมื่อมันเถื่อนเลยพี่ผัวจุ่มก้าไปอายเมียนจำลอยบ่าชอบจับตึกจับตึกที่ปีบ่าโจรกรรมคนตึกที่ไปรอนฟรีน้องมาชุนลูกเนี่ยดาวเพชรเจ้าเปิดกำลังคาราบาวเนี่ยต่อสู้ดอกอจ่าบอกกับเวิร์ดกับปองคาราบาวเนี่ยไปเดินลูกเนี่ยพี่สามมือกับเวิร์ดกับปองกับบานเต็มเตยตักประเจี๊ยบสำเรียนเรียลหาสำรวจมาโตห้องดาวทริมตูรุสับได้เนื้อสอลยังจราจรสัตว์สตอปขนมกับเวิร์ดกับปองคาราบาวแต่มีน่าซอขมาเลยสมบอกกับปองหนึ่งสมบอกแก่เจี๊ยบสมกอลรางวัลต่างอนุชาจูลงเนี่ยขมิ้นกาปาริชากับน็อตสมจูนสำนางต่างอนิจการประเจี๊ยบบรอดดักกอมโตคาราบาวเนี่ยต่อสู้ดอกจ่าบ้าจันบุญเลียบดาโจตัวไอ้กระออมจะกุ้งจันบุญเลียบกันเครียกูเรียกเฮาอีกยังไม่เทียบจะกุ้งระบาดลายเดี๋ยวมึงมามาจะกุ้งเต๋อมาจะกุ้งมาเร่ประตูกาชนะโดยชนีมาประตูปนิบอมโอนในวิริยะพรมแดนแบบเปิลโซนมวยในตะแปงครีลมาประจำการในคายสตึงตรายยังเบิร์นคามลูกกระตันดาตัวตัวมือรวมครีลลงสระบดมาตั้งลายตั้งกัมพูชีกาเปียดันได้เรียงครูนหายกับมือรวมครีลเดียกระทาจำนองมัดแต่เพียประบายยิงมาจังอ่ะนึ่งมันจังมันบานจับจักรุงระบาดจันมุนเลียบจักรุงระบาดลายน้ำผลอร่อยเชิงจะมองนะบุยช่วยระบาดลายจับเครียดเทียบจันมุนเลียบเอาจักรุงแต่การชนะเรียนรู้จักรุงจันมุนเลียบลายรุนเชิงจักรุงสนามระบาดลายเดี๋ยวไปจักรุงช่วยจันมุนเลียบจักรได้สนามจันมุนเลียบแต่เงี้ยเอาเต๋อเทียบกระเมนสนามระบาดจันมุนเลียบสนามจันมุนเลียบสนามจันมุนเลียบสนามลายเดี๋ยวไปมาปีสนามมาดูลป้าเริงแมนช่วยสนามจันมุลีบเนี่ยมงเดือดใส่บาดบองจับเอาป้าจะกุ้งจันมุลีบจะกุ้งจันมุลีบสนามผมไปเจงเปียญากระดาเลยดาโจเดียสมมุติเทียบบางบนตัวแสงกระยนปุ้ยได้ช่วยกระดับได้จันมุลีบจับเครียกู้จึงหายกับการกับเฟิร์มมาจุ้มปะวลมาเทียบปะวลอัดหูปะวลอัดตื้อรังวอมโดยเกลียป้าทนสเฟียอาญากระดาบใบเทียป้าตึกนี้คือเขตตึกที่ใบตึกที่ใบซอลมานาตีตีบป้าจะกุ้งจันมุลีบจะกุ้งลาจะกุ้งจันมุลีบจับจงตะครับกู้จึงจันมุลีบดูดปูป้าดูดปูกันเลยสังเวียนไอช่วยไอช่วยตัวเกลียกระดับไอจันมุลีบมวยเทียบวัดสนามวัดช่วยระบาดจันบุญเลียบหลายกับวัดด้วยกระเดือตื้อไปมาได้ไม่ได้ตื้อเลยบางพวกไอ้ไวเรียงรู้นะปีนี้มันจะไปกัดกระไรมันดูเต้มันจะไปกัดกระไรมันดูเต้เมื่อตื้อประตูการเนี่ยท่าที่ไปลายจะเรียบจูนเต้เมื่อตื้อจะกระทาโดยมันจำไปเต้กับไอ้ขาดเปลือกดักกระเดือตื้อมองเลยมาจึงแล้วมาในสนามขมายมาวิ่งป้าบุ้ยยับบัดบุกไอ้จันบุลีบไปเอาไปอย่างเดียวจันบุลีบไปจับตักตีไปรู้แบบเพียงกับแปลน
าวนี่ก็มันจังได้ก็ถ้าตีบุญในขนมตักตีใบนี่ก็ถ้าซึ่งแต่บ่าอ๋อกำลังกายกำลังเจ็ดให้ก็บรรทัดนั่นแต่สู้ขนมดอกตักตีใบบานเรียบสำหรับจมวยกีฬากอจันทร์เรียบอะไรโจ๊ดอกตักตีบุญบ่าเชิงกันบ่คอมเมดได้ค้างสนามกันบ่คอมเมดบ่าบุญเรียบนั่นแต่มีเอากระเอากีฬากอบ่าคอมเมดบุญเรียบล้างจะกงเดียดจะกงกันบ่บุญเรียบได้ค้างช่วยเนี่ยติดตัวค้างสนามมวยเดียดคอมเมดเอาพันให้จะกงกันบ่คอมเมดสองมาเว้งบุญเรียบก่อรุ่งจะกงโจลตือเลิกไกลากอคอมเมดได้บุญเรียบด่ามาได้โจลเดียดสองมาได้มวยสองอันเจอบ่บุญเรียบจะกงกันบ่ไอ้ย้อยพี่ไปได้ค้างชวนทูบอลทูบ้านึกแต่สู้บ้านเดียดบ่ไกลากอคอมเมดว่าเตี้ยได้ข้าวโจลเตี้ยกระหอมกัมพูชีคือลาวจันบุญเลียบเนื้อตะปลาจะกุ้งเชียอาวุธสมรับหายท่าเชียอาวุธระบกเกียงกาเปียมม่อมตัวมพัดสมรับเลือกไอ้ละกอคอมเมดมาเจิงอายะได้ระบกบุญเลียบบ่าเจิงระบกบุญเลียบบักใครใครดีหัวท่าเกียจะกุ้งเพชรอัดการบำบายได้กระดาบำบายได้ลูกครูทนเพียอัญญากระดาดังน้อมกาบกวนในขนมกูในเชิงระบบบุญเรียบบาดจิกุงใครโจลเตยมวยหาจับเอาคอมเบตคอมเบตเมียนอการประตอนติดจิกุงระบบคอมเบตจิกุงระบบบุญเรียบจิกุงบุญเรียบเพียรได้โอ้ผมก็สองรอบตู้ตีสี่ไปพ่อบุญไฟปรามSix. Sejai. Seven. Seven. Eight. Pembay. Ban. Menai deh. Reng Muhammad. Hanya kerasu. Ban on. Ban. Bentokka perkut. Bentokka perkut. Badong ni berlip ni nak kaat cemer. Ba jeng. Cekung kan bawa berlip. Ba. Tid. Pembay. Cek jeng kan bawa berlip. Ha jeng kan bawa kira kau komen.บนเลียบข้างสนามเตลเลอร์คอมเบตบ่าเทียนเอารุ่นโอ้ปีตะลับไปในแต่เงือบานเทียนนะไอ้ยาโดเจรุ่นมุกออยตือบนเลียบเฉินน้องให้พันบนเลียบโดเจอัลเมียดอกกาข้างสนามได้ช่วยได้ซองบ่าเบิ่งยัยตือมันนี่คือตะเมียดจำนวนในซอลกลายได้ถือบนเลียบนึงไว้บานเฉินก็มันได้อาญาเจิงห่อระบกีฬากอบุญเลียบเทียดได้ขาสนามอัดดอกโคได้เทียดรุ่งจะกงโจลปีใบจะกงเตลเลอร์คอมเมดทำใบโจจับตักที่บุญกระวัดระบกกระมุนคาร์บากัมพูชีจะมวยนังลาวตักตีพรำได้เจ็ดตักได้โปรด Final round Final round ยกตุดสายแล้วครับจงกรอยจันบุญลิฟดัลจอมดัลจอมตะมองประดันสำนางกันเลยนะครับมือต้นสเปียร์บำใบบุษันพรำตักตะหอยออกคนเพศจับไปกำลังคาราบาวตายใบตองอิชิตันสมจมเรียบบอบโอนทาอิชิตันนี่คือทำมหารมวันเจี๊ยบประวัติศาสตร์ระบอบขลุ่นไทม์ดอลฮาสมรมวันหายมารอยเรียนเรียลกระมีเนี่ยเตยเจโฮหายมาตัดออเทอร์ในเดียบประตูชายจูนประตูสกปีอายก็ฮาสมรมวันในการหลังตูดสัมได้ไอโฟนเอก็การหลังฮาสมรมวันในขนมกำรบดอบอิชิตันติมมัดสัญญาเล็กมวยขมายปอกระหอมเลือดสมบอกดอบในกำรบดอบเชียร์สมบัติจันบุญเลี้ยงเกตเตยการชนะแมนแมนตะมองหายตะประมาเรียนเรียลปีคาราบาจินยาอุปถัมภ์โดยที่เนี่ยนะชนะประดาชนะบ้านมาเลียนมาเลียนนั่นลูกสาวบดมาสมกาวตะสากรมุนคาราบาประกาศการปฏิบัติดาวเอาหัวเบอร์นาลาให้ไวหัวตัดจูนมาเลียนมาเลียนนะเทียดมาจังปีประกวดเอาปีเลียนในยากระดาลคณะกรรมการมาเลียนเทียดไปเลียนนะบอกมาปีเลียนหัวตัดนั่นมันทำร้ายไปเลยมาจังบุญอ่ะตัดนี้ก็ทำประกวดบุญจบวิอ่ะปีตัดดับเลียนโอ้โหมาลุยต่อเทียดการบุญเลี้ยบโจ๊ดดาวสนับเติมบ้านอ่ะฮะก็สองมาวันมาดอนนี้ต่อทลายบานเทียดต่อทลายบานเทียดอันยากระดานไม่ย้ายก็มีจับตะบองก้ามาอ่ออลิง
អស់ហលីងសອບក្របបាទចប់ហើយបាទមកលៀនរៀលបានតំណាងឲ្យខារ៉ាបាវលោកគ្រូខាត់ផិនបាទយ៉ាងណាក៏សូមជម្រាបបងប្អូនថាចង់ទស្សនាកម្មវិធីបដាល់ខារ៉ាបាវថ្ងៃអាទិត្យហើយពិសេសបើចង់ដឹងថាការប្រកួតប្រគូផ្គងរបស់យើងសប្តាហ៍ក្រោយមាននារីម្នាក់ហើយនឹងវងណ້ອຍវាយនៅក្នុងសង្វៀនខារ៉ាបាវហើយបើចង់ដឹងច្បាស់ពីផលិតផលខារ៉ាបាវអ្នកណាត្រូវរង្វាន់ហើយបើចង់ដឹងច្បាស់ពីនីតិបដាល់របស់ខារ៉ាបាវឬក៏នីតិយល់ដឹងពីចរាចរណ៍ក្នុងសង្គមរបស់យើងព័ត៌មានទាន់ហេតុការណ៍កុំភ្លេចបើកស្ដាប់វិទ្យុប្រជាជន FM 9100ជាមួយខ្ញុំបាទរ៉បព្រឹកលោកសារ៉ាវុធបាទលោកអ្នកនឹងដឹងអំពីការយល់ដឹងនៃការបើកបរព័ត៌មាននៅក្នុងសង្គមបាទទាន់ហេតុការណ៍ភ្លាមភ្លាមបើកស្ដាប់វិទ្យុប្រជាជន FM 91ពិសេសបងបងកងទ័ពរបស់យើងបាទអូគេថាសបោសបាយណាស់មានទាំងចម្រៀងកងទ័ពគេថាមើលទៅគឺប្រជាជននិងកងទ័ពនៅចិត្តគ្នាជាសសរទ្រូងរឹងមាំមកកីឡាករច័ន្ទបុនលៀបបាទម៉ាលីនរៀលជ័យជំនះលើកីឡាករច័ន្ទបុនលៀបដោយលោកកញ្ញាកដាលបញ្ឈប់ឲ្យប្រកួតនៅក្នុងទឹកទី5បាទបញ្ឈប់តែម្ដងច័ន្ទបុនលៀបមានអាកាសទាំងម៉ាលីនរៀលហើយមានអាកាសទាំងវាក់ខ្វែងទៅទៀត